Good morning, everyone, ladies and gentlemen. So thank you for your presence. So thank you for coming to this event that celebrates the renewal of the four-year collaborative program between the Sarinton Anthropology Center and the EFEO. So first, I will leave the floor to Dr. Komat, who will make the inauguration speech, and then to Khun-Ying, Khaisri, who make the honor of her presence here today. And then I will come back to talk to you a little bit. Thank you very much, Dr. Komat. Thank you, Professor Emeritus Khun-Ying, Khaisri, Sri-Aroon, the head of the EFEO office, Bangkok, Gregory, Kourilsky, honorable speakers, participants, and audiences. On behalf of the Princess Mahajakari Sarinton Anthropology Center, or the SAC, I welcome you to the seminar on future vision of the past, documenting, managing, and studying early sources in the digital era, a collaboration between the Princess Mahajakari Sarinton Anthropology Center, or the SAC, and the École Française d'Extrême-Orient, or the EFEO. Since the beginning of the SAC in 1991, the relationship between the EFEO and the SAC has been strong and thriving. This is especially true in the field of history, archaeology, inscription and ancient manuscript, as well as the study of Southeast Asian culture. Through collaboration and contribution to research, academic journals, forums, exhibits, and database development. The seminar served as the introduction to the research project, Future Visions of the Past, Documenting, Managing, and Studying Early Sources in the Digital Era, a collaboration with several partners in Thailand, including governmental and academic organizations. It represents an expansion of the work already done, with the implementation taking place between 2023 to 2026. For instance, in the field of historical document and ancient manuscripts, this project will cover an etymological study and critique of historiography, as well as the use of digital innovation and technology to collect and examine documents to assist and provide a more thorough analysis of the past. Additionally, our project also extends the scope of work to ethnic studies, anthropological archives. Since the EFEO has been operating in Southeast Asia for more than a century, it has been amassed a wealth of knowledge about local peoples in the form of documents, field works, field notes, pictures, videos, and cultural objects. If properly curated and disseminated, these materials will make an invaluable contribution to the study of anthropology in Thailand. This is consistent with the current strategic plan of the SAC, which operates with a vision to create a society that respects cultural diversity and peacefully coexistent among different people. Under the concept of public anthropology, the SAC focuses on academic issues on ethnicity, history and archaeology, local museum, and contemporary culture through the conduct of research, database development, dissemination of academic knowledge through books, journals, online articles, educational materials, physical and online exhibit. And also, we are developing an online learning platform this year. I sincerely hope that this seminar will lead to a closer collaboration between the EFEO and the SAC in order to enhance anthropological studies in Thailand and Southeast Asia. Once again, I would like to express my warm welcome to all of you and my sincere appreciation to everyone who has worked
to make this seminar possible. Thank you. Thank you, Dr. Komat. And now we have a special guest, Khun-Ying Khaisri, Sri-Aroon, from the foundation of the Prince Mahajak, Princess Mahajakki Surinthorn, to give a special discourse. ขออนุญาตผู้ประสาทไทยก่อนนะคะท่านผู้อำนวยการศูนย์วิทยาศาสตร์ดร.ในแพทย์โกมาจึงเสถียรทรัพย์หัวหน้าสำนักงานท่องเที่ยวแห่งปลายบุรพทิศศูนย์กรุงเทพฯมิสเตอร์เกรกอรี่คูริสกีวิทยากรและผู้ร่วมสัมมนาทุกท่าน ดิฉันยินดีมากที่ได้มาเป็นส่วนหนึ่งของการสัมมนามุมมองอนาคตแห่งอดีตการบันทึกจัดการและการศึกษาข้อมูลอดีตในยุคดิจิทัลในวันนี้ขอเรียนให้ทราบว่าอันนี้ก็คือว่าเป็นความร่วมมือระหว่างสำนักฝรั่งเศสปารูปทิศนะคะกับศูนย์วิทยาสุรินทรซึ่งที่จริงเนี่ยความร่วมมือระหว่าง สำนักฝรั่งเศสปารูปทิศเอกอร์ฟรองเซสเดสแทรมออริยองเข้าใจว่าสมเด็จกรมพระจอมเกล้าทรงแปลชื่อนะคะเอกอร์ฟรองเซสเดสแทรมออริยองที่เราเรียก EFEO ท่านแปลช่างชื่อภาษาไทยว่าสำนักฝรั่งเศสแห่งปลายบูรพทิศฟังดูโก้ดีนะคะอันนั้นเนี่ยความร่วมมือระหว่างเขากับเราเริ่มกันมาเมื่อร้อยปีที่แล้วเมื่อตอนที่ฝรั่งเศสเข้ามามีอาณานิคม ในเอเชียตะวันออกเฉียงใต้นะคะเราไม่พูดถึงการเมืองตรงนั้นแต่ว่าเมื่อเข้ามาแล้วเนี่ยฝรั่งเศสได้ตั้งเอกอร์ฟรองเซสแห่งแรกที่ไส้ง่อนนะคะประมาณปี1900กว่าตั้งขึ้นมาทำไมตั้งขึ้นมาเพื่อศึกษาด้านโบราณคดีจารึกเอกสารโบราณอะไรต่างๆนานาที่ไส้ง่อนนะคะพอสำรวจไส้ง่อนเขมรลาวมันก็ข้ามมาไทยด้วยทั้งที่ ตอนนั้นเราก็ยังไม่ได้เป็นอะไรของเขาเนี่ยนะคะแล้วพอเข้ามาเนี่ยเข้ามากันเยอะมากหลายคนมากแล้วก็หลายคนก็ได้เขียนสร้างผลงานเอาไว้ที่เราใช้อ้างอิงกันอยู่ทุกวันนี้นะคะขอให้ไปดูในคำอภิปรายจริงๆซึ่งจะเผยแพร่ในเว็บไซต์นะคะยังเขียนหนังสือเรื่องสยามโบราณนะคะร่องรอยโบราณคดีในสยามเจดีย์ใหญ่โบราณคดีในประเทศสยามสำรวจที่นครปฐมนะคะ รวมทั้งซ่อมปราสาทหินพิมายให้เราซ่อมปราสาทหินพิมายให้เราแล้วต่อมาเราก็ซ่อมเองด้วยการดูแลของเขาคือปราสาทพนมรุ้งนะคะอันนั้นเป็นงานของแบกนาฟิลิปโกรเย่กับแยกปีชาที่เข้ามาแล้วก็วิธีที่เขาใช้อย่างที่เราทราบอนาสติโลซิสก็คือเอาเก็บไอ้ที่มันหล่นลงมาเนี่ยบูรณะขึ้นไปให้ใช้ของเดิมหมดทุกอย่างนะคะยกเว้นตรงไหนที่จําเป็นก็สร้างเป็นชิ้นใหม่ขึ้นมาแต่ให้เห็นให้ แตกต่างออกไปให้รู้ว่านั้นเป็นศูนย์เพิ่มเติมนี้เป็นต้นเพราะฉะนั้นจะเห็นว่าฝรั่งเศสเนี่ยได้เข้ามาทำความเจริญให้กับเราเนี่ยทางด้านจารึกเนี่ยนะคะด้านประวัติศาสตร์ด้านโบราณคดีด้านประวัติศาสตร์ศิลป์เนี่ยเป็นเวลาร้อยกว่าปีมาแล้วนะคะหลายชื่ออยู่ที่ท่านพูดในคำกล่าวเนี่ยนะคะแต่จะพูดชื่อสำคัญคือจอร์จเซเดสที่พวกเราอาจจะเคยได้ยินนะคะ จอร์จเซเดสเข้ามาแล้วก็มาทำงานนานมากหลายสิบปีทำงานกับสมเด็จกรมพระยาดำรงราชานุภาพนะคะก็สำรวจท่านจะเน้นที่นครปฐมแล้วท่านจะเน้นเรื่องทวารวดีนะคะเพราะฉะนั้นเนี่ยการทำงานกับสมเด็จกรมพระยาดำรงราชานุภาพเนี่ยนะคะเซเดสได้สร้างคุณูปการให้กับวงวิชาการด้านนี้ของเราเป็นอย่างมากนะคะ เซเดสเป็นคนใช้คำว่าดาวาราวดีทวาราวดีเป็นคนแรกในบทความเรื่องตำนานพระพิมพ์แล้วเราก็ใช้กันมาอยู่จนเดี๋ยวนี้นะคะแล้วก็ที่สำคัญก็คือท่านได้ภายใต้การสนับสนุนของสมเด็จกรมพระยาดำรงหอสมุดแห่งชาติของเรานี้ท่านก็เป็นคนตั้งเดิมเป็นหอสมุดวชิรยานนะคะพิพิธภัณฑ์สถานแห่งชาติเซเดสก็เป็นคนเริ่มต้นให้
รวมทั้งราชบัณฑิตยสถานด้วยนะคะเพราะฉะนั้นสิ่งที่ท่านทำเนี่ยมันยังเป็นสมบัติที่เราทำไมชื่นชมนะคะแล้วเราใช้ประโยชน์ได้จนทุกวันนี้ท่านอยู่หลายสิบปีมากแล้วท่านต้องกลับไปที่ฝรั่งเศสเมื่อท่านได้รับแต่งตั้งให้เป็นดีเรคเตอร์ของเอกอพอนแซสที่ปารีสนะคะทีนี้ต่อจากเซเดสอีกคนหนึ่งที่ควรจะพูดถึงคือชองโบสลีเย่ซึ่งพวกเราคงเคยรู้จักแล้วเนี่ยนะคะขณะที่เซเดสทำงานกับสมเด็จกรมพยาดำรงชองโบสลีเย่ทำงานกับสมเด็จท่านอาจารย์หม่อมเจ้าสุภัทรดิษฐ์สกุลซึ่งเป็นพระโอรสนะคะท่านอาจารย์ชอบเล่าว่าท่านเคยเป็นนักเรียนที่เอกอดูลูฟค่ะแล้วตอนท่านไปใหม่ๆภาษาฝรั่งเศสท่านไม่ดีท่านต้องลอกโน้ตจากโบสลีเย่นะนั่งติดกันถ้าบอกอยู่ไปพักหนึ่งโบสลีเย่ก็ลอกฉันเพราะฉันจดได้ดีกว่าอะไรอย่างนี้นะคะท่านก็เป็นเพื่อนกันแล้วก็ชองโบสลีเย่ก็เข้ามาทำงานก็ทำคล้ายๆกับเซเดสนะคะสำรวจอะไรมากมายกับกองเขียนหนังสือไว้เยอะมากนะคะถ้าเราไปดูจิตรกรรมในประเทศไทยประติมากรรมในประเทศไทยทั้งหลายทั้งปวงนะคะแล้วก็ที่สำคัญเนี่ยท่านเป็นแอดไวเซอร์ของบุคคลต่อไปนี้ที่ศิลปากรอาจารย์สันติเล็กสุขุมนะคะหม่อมราชวงศ์สุริยวุฒิสุขสวัสดิ์อาจารย์ศักชัยสายสิงห์แล้วก็สมิทธิสิริพัฒน์ทั้งหลายทั้งปวงนี่ท่านคุมวิทยานิพนธ์ปริญญาเอกให้ตอนนั้นท่านยังมีชีวิตอยู่นะคะเพราะฉะนั้นเนี่ยบทสุริเย่ไม่ได้สร้างทางวิชาการสร้างคนให้เราด้วยนะคะชื่อต่างๆเหล่านี้ก็คืออยู่ในภาควิชาประวัติศาสตร์ศิลป์ของมหาลัยศิลปากรนะคะอยากจะสรุปอย่างนี้ว่าในส่วนของ EFEO กับศูนย์ปัญญาสิรินธรนะคะก็ประมาณปี2540ตอนนั้นเราเพิ่งสร้างศูนย์ปัญญาสิรินธรใหม่ๆศูนย์นี้เราสร้างถวายสมเด็จพระเทพเฉลิมพระเกียรติ36พรรษานะคะตั้งปี2534สร้างมาเรื่อยจนรัฐบาลตังค์ไม่ค่อยมีก็สร้างตึกเนี่ยนะคะ8ชั้น2540ยังมีแต่ตึกเปล่าๆยังไม่มีอะไรเท่าไหร่ก็มีนักวิจัยของฝรั่ง EFEO ชื่อคุณเปียกปีชาคนที่ซ่อมปราสาทหินพิมายให้เราเนี่ยวันหนึ่งท่านก็มาหาดิฉันบอกว่าได้ยินว่าศูนย์มนุษย์เนี่ยมีที่เพิ่งสร้างอาคารใหม่เพราะฉะนั้นเนี่ยอยากได้สำนักงานจากห้องหนึ่งนะคะให้เป็นที่ทำการของศูนย์ของ EFEO ที่กรุงเทพดิฉันก็ไม่กล้าตอบเข้าไปก็ไปกราบทูลสมเด็จพระเทพว่าเปียปีชาท่านรู้จักนะคะท่านสมจับเปียปีชามาปรึกษาเรื่องนี้ท่านถามว่าแล้วเรามีที่ไหมดิฉันบอกเหลือเฟือเรามีตั้ง8ชั้นท่านบอกให้เขาไปให้เขามาอยู่ด้วยจะได้ทำงานด้วยกันนะคะเพราะฉะนั้นตั้งแต่2540เนี่ย EFEO ก็มีสำนักงานอยู่ตรงนี้นะที่ห้องนี้นะคะเลื่อยมาแล้วก็ทำงานด้วยกันเลื่อยมากับศูนย์วิทยาสิรินธรนะคะโครงการต่างๆที่เราทำด้วยกันเนี่ยการประชุมลักษณะอย่างเนี้ยครั้งนี้เป็นครั้งที่7เราทำมาแล้ว6ครั้งนะคะแต่ละครั้งก็จะเป็น3ปีบ้าง5ปีบ้างนะคะแล้วแต่ละครั้งก็จะมีผลงานที่ออกมาดีมากมายก่ายกองอย่างเช่นในโครงการแรกเนี่ยในที่สุดเมื่อจบโครงการเรามีหนังสือเล่มนี้ออกมา The Buddhist Monastery วัดในพุทธศาสนาบทความดีมากเลยค่ะลงไปอ่านดูด้านต่างๆนะคะด้านจารึกด้านสถาปัตย์ด้านอะไรต่างๆนะคะนะคะอันนั้นคือโครงการที่1 2540ถึงอะไรที่ฉันจำไม่ได้แล้วโครงการที่2เราได้หนังสือเล่มนี้ออกมา Buddhist Legacy ในเล่มนี้มีบทความของสมเด็จพระเทพด้วยเรื่องทศบารมีในพุทธศาสนานะคะเพราะฉะนั้นเนี่ยในแต่ละครั้งอยากจะเรียนพวกเราคนไทยว่าฝรั่งเศสเขาทำอะไรเขาทำจริงๆไม่ใช่ว่าพอเราทำเล่นนะเขาทำจริงแล้วต่อเนื่องแล้วมันจะต้องมีผลออกมาในแต่ละครั้งนะคะเพราะฉะนั้นเนี่ยความร่วมมือของศูนย์วิทยาสิรินธรกับเขาเนี่ยมันจะเป็นประโยชน์อย่างยิ่งในเชิงวิทยาการอย่างที่พวกเราได้ทราบกันอยู่ทีนี้อยากจะสรุปว่าสิ่งที่ฝรั่งเศสทำเนี่ยนะคะสังคมฝรั่งเศสทำเนี่ยมันก็เป็นเรื่องของเรื่องของความรู้ความเข้าใจเกี่ยวกับมนุษย์ anthropology นะคะ anthropology ซึ่งสมเด็จพระเทพท่านเคยรับสั่งว่าสำหรับท่าน anthropology ไม่ได้แปลว่ามนุษยศาสตร์สังคมศาสตร์อะไรๆมากมายก่อนท่านแปลว่าความรู้เกี่ยวกับมนุษย์ทั้งหมดนะคะ
พราะฉะนั้นสิ่งที่ EFEO ทํากับเราเนี่ยก็คือสร้างองค์ความรู้เกี่ยวกับมนุษย์ทั้งหลายไม่ว่าจะเป็นจารึกประวัติศาสตร์หรืออะไรก็แล้วแต่เพราะฉะนั้นเนี่ยก็เลยขอยกพระราชดำรัสของสมเด็จพระเทพเมื่อตอนทรงเปิดศูนย์มนุษยสิรินธรนะคะเราเสร็จเรียบร้อยเนี่ยทำอยู่นานมากเราเสร็จเรียบร้อยปี2542แล้วก็เสด็จทรงเปิดที่ศูนย์มนุษย์นี่นะคะในพระราชดำรัสที่ทรงเปิดศูนย์มนุษย์ทรงกล่าวตอนท้ายว่าเสด็จเปิด9มีนา2542นะคะการศึกษาวิชามนุษยวิทยามีจุดประสงค์ให้มนุษย์เรียนรู้เรื่องราวเกี่ยวกับมนุษยชาติทั้งปวงทั้งมวลมนุษย์จะได้เข้าใจตนเองและเพื่อนมนุษย์ด้วยกันเป็นพื้นฐานที่ให้เกิดความเข้าใจอันดีและการอยู่ร่วมกันอย่างเป็นสุขนะคะเพราะฉะนั้นดิฉันก็คิดว่าโครงการที่7การสัมมนาโครงการที่7ของ2สถาบันของเราเนี่ยนะคะจะได้ข้อสรุปที่เป็นแนวทางที่เป็นประโยชน์ต่อการศึกษาค้นคว้าวิจัยในยุคดิจิทัลต่อไปทีนี้ภาษาฝรั่งเศสยาวมากไม่อยากจะพูดเลยขอกล่าวนิดนึงจะชายจะบอกว่าจะมีอยู่ที่ไหนนะชายช่วยบอกจะไปเผยแพร่ที่ไหนนะคะโอเคได้ค่ะ parce que mon discours en français c'est assez long donc je vais conclure seulement que j'espère bien que la collaboration entre nos deux établissements se poursuivra dans l'avenir.De nombreux projets réalisés par nos deux établissements sont en parfait accord avec la parole de la princesse Sri-Aroon dans son discours d'inauguration du Centre d'anthropologie du 9 mars 1999 et que, je cite, les études en anthropologie ont pour but d'étudier l'histoire de l'humanité.Nous permettons de nous comprendre et de comprendre les autres. Ceci est une base pour cultiver l'intercompréhension et la bonne entente. J'espère aussi que ce 7e programme collaboratif entre nos établissements sera fructueux et conduira à des résultats utiles pour la recherche à l'ère du numérique.Je vous remercie tous. Merci. Ah, autre chose. Ah, j'ai ce livre pour tout le monde. C'est mon livre. Parce que M. Bosselier, quand il a visité la Thaïlande une fois, je l'ai accompagné à Natthapong. Et au cloître de Natthapong, il y a une série de statues du Bouddha. Il y en a 66 statues. Il a visité, je l'ai suivi. Il a dit que.J'aimerais bien savoir davantage. Voulez-vous écrire un peu sur ces statues du Bouddha? Alors, j'ai fait ça en thaï d'abord, et puis j'ai fait traduit en français. C'est lui qui a réussi mon français dans ce livre. Et après ça, cette édition, c'est le 6e. C'est le Centre d'anthropologie qui a publié à mon 80e anniversaire il y a 5 ans.Donc, vous voulez ce livre aussi. Merci. Merci. ขอบคุณคุณหญิงอีกครั้งนะครับthank you again นะคุณหญิงไขศรีศรีอรุณนะครับ from the foundation of princess มหาจักรีสิรินธร we have a great honor to have her today with us and now my chef Mr. Gregory Kourilsky the head of the Econ Frances Dertremerion Bangkok office will present will give the general presentation of the conference of these 2 days ครับ please ครับYou have already a very efficient head, Khun-Sai, you don't need another one. So good morning again, ladies and gentlemen. So thank you very much for being here today for this event that celebrates, as I said, the renewal of the 4-year cooperation program between the Sri-Aroon Anthropology Center and the EFEO. First of all, I would like to warmly thank Khun-Ying Khaisri for the honor of giving the inaugural speech at this event.Khun-Ying Khaisri's presence here today is a great privilege for the EFEO and for me as well. Khun-Ying has been with the EFEO since the opening
of the Bangkok Center in 1997. The colleagues who preceded me as the head of the Bangkok Center, like Pierre Pichard, François Lagirard, Peter Skilling, Christophe Potier, and Jacques Leder, have all expressed to me their deep respect and gratitude toward Kourilsky. I myself had the pleasure to meet meeting Kourilsky recently, and I can attest to her interest in the EFEO and even her affection for some of its researchers. Of course, I would like also to thank Dr. Komat, the director of the Sirindorn Anthropology Center, who is doing us a great honor by his presence this morning and by the inaugural speech he has just given. For my part, I have the opportunity of working alongside Dr. Komat since I took up my post in Bangkok exactly 1 year ago. I must sincerely thank him and his team for his welcome to the CIC Center and for his support and help with all the initiatives we have undertaken so far. His help has been not only valuable but indispensable in the administrative steps that the FAO has taken in the context of the renewal of this four-year program, which runs from 2023 to 2026. And of which this event is precisely the launch. The year 2023, which inaugurates this new four-year program, is symbolic for the EFEO because this year marks the 25th anniversary of the presence of the EFEO Bangkok Center within the Sirindorn Anthropology Center. So even though, as Khun-Ying has recalled, the EFEO has been present in Thailand for about one century, and although the EFEO Center in Chiang Mai exists from 1975, the Bangkok Center was inaugurated only in 1997 in the presence of Princess Kalyani and, of course, of Khun-Ying Khaisri. The director of the EFEO at that time, Denis Lombard, was also present, as well as EFEO researchers, some of whom are still active, such as François Lagirard. As early as 1999, this four-year cooperation program between the EFEO and the Sirindorn Anthropology Center was set up. It resulted in a publication of the book The Buddhist Monastery, edited by François Lagirard and Pierre Pichard, which has become a reference work in Buddhist studies. Thereafter, the four-year programs between the two institutions have continued until today and hopefully will continue in the future. As Kourilsky recalled, these programs have enabled the FAO to produce a number of publications in collaboration with the Sirindorn Anthropology Center, in particular, so the edited volume Buddhist Legacies, and above all, the 33 issues of the journal ASEANI, which unfortunately came to an end in 2014. So today we are beginning the seventh four-year program since the opening of the EFEO Center in Bangkok. This new program is entitled Future Visions of the Past, Documenting, Managing, and Studying Early Sources in the Digital Era. It includes research projects that rest or reflect upon the interaction between the present, past, future, in terms of visions, interpretations, and perspective. This program should also lead to concrete results, such as publications, and also various events, such as conference, workshop, and exhibitions. As far as I am concerned, I'm very honored to take over 25 later this cooperation between the SAC and the EFEO. I am particularly moved when I think of François Lagirard because it was he who introduced me to the EFEO Center in Bangkok many years ago when he was in charge of it and while I was beginning my PhD. As I said earlier, it was exactly 1 year ago in January 2022 that I arrived in Bangkok to take charge of the EFEO Center. Then we were still going through a difficult period because of COVID and the various health restrictions imposed by the presence of this virus. In particular, administrative issues and air traffic problems delayed my arrival in Bangkok, initially scheduled for September 2021. My predecessor, Jacques Leder, had already left Thailand in August, which meant that the center was without a responsible for 5 months. I would like here to underline the saving role of Khunsai, who single-handedly ran the center during this period. Fortunately, Khunsai and I were able to work by correspondence
by email when I was in Laos waiting for my visa. As soon as I arrived, however, we were able to resume a normal working rhythm together immediately as the COVID crisis was coming to an end. In this respect, I was luckier than my predecessor, Jacques Leder, who had to carry out his duties as director of the center throughout the health crisis, which had a very significant impact on the previous four-year program that he had put in place. Fortunately, he was nevertheless able to complete an important European-funded project named Khaisri, which he was leading with Yves Goudinot at the EFEO Center in Chiang Mai. Since this past year, the EFEO, through its two centers in Bangkok and Chiang Mai, has been trying to restart activities in Thailand after this period marked by the COVID. I can say that year 2022 was a success in this respect, as several events took place. First of all, there was the exhibition Transfigurations, Tattoos from Birth to Death, dedicated to traditional tattoos and related rituals in Thailand and Cambodia. First held at the EFEO Center in Chiang Mai, this exhibition was then shown at the Alliance Française in Chiang Rai, before coming to Bangkok, first at the National Gallery, and finally in a redesigned form at the Sirintown Anthropologist Center, where a conference was organized in collaboration with Dr. Komat and his team. This exhibition was a great success. The Bangkok Center has also organized, in collaboration with the European Dharma Project, a workshop dedicated to the documentation of inscriptions, in particular new technologies such as RTI and 3D modeling. This workshop, entitled Visual Documentation for Epigraphy, was organized in May 2021 with the collaboration, of course, of the Sirintown Center and also the National Museum branch in Pathum Thani under the auspices of the Fine Art Department, Kolom Silpakorn. This workshop was also a great success with participants coming from France, Cambodia, and Thailand. We plan to organize over the next few years other events of this kind, especially in the framework of the project to develop a database of inscriptions from Thailand and Southeast Asia. This project of database is actually the first section of the new four-year collaborative program. This project is very ambitious and is still in the discussion stage, as there are several possible ways to carry it out. One way would be to consider a close collaboration between the SAC and the Dharma project, which brings together several French institutions, including the EFEO. On the one hand, the inscriptions in Thailand database hosted by the Sirintown Anthropologist Center is the only existing dedicated platform so far. Launched in 1993, this project has been continuously upgraded, especially in terms of metadata and the search engine. On the other hand, the Dharma project aims to study the diffusion of Hinduism and Buddhism in South and Southeast Asia through its material culture and textual data, such as inscriptions in the first place, but also manuscripts. A central objective of the Dharma project is to make the inscription of South and Southeast Asia available in a digital database. However, Dharma is a time-limited project and will come to its end in a couple of years, as it is a six-year project. On the other hand, the actual inscriptions of Thailand database run by the SAC is designed to be upgraded and expanded, which precisely could be done in the framework of technical and scientific collaboration with Dharma. However, the collaboration program between the EFEO and the Sirintown Anthropology Center does not concern only epigraphy. I will certainly not list every research project that are included in this program, but I can tell it concerns a wide range of disciplines, from archaeology and philology to modern history and anthropology. Beside research per se, our aim is also to continue to organize events such as those I mentioned. And moreover, the EFEO is also happy to collaborate with other Thai institutions, in particular with the Faculty of Archaeology at Silpakorn University and the Office of the Royal Society of Thailand, with which MOU have just been signed. So today I can only already announce one more event that will be held at the SAC in the middle of June of this year, namely a workshop that has as its theme the legal orders in pre-colonial Southeast Asia. The aim of this workshop
which I organized with my American colleague Christian Lammert, is to bring together scholars currently engaged in research on the traditional law or pre-colonial law in Southeast Asia. We aim to publish the proceeding of this workshop in an edited volume, which could be published in collaboration between the EFEO and one or several Thai partners, which are yet to be found. Several other events will be organized at and with the collaboration of the Sirintown Anthropology Center, of which, of course, we will keep you updated throughout the year. So I will now give the floor to the most important actors of these 2 days, namely the speakers. We are fortunate to have about 25 speakers for these 2 days who will address different topics related to their research projects that they intend to conduct in the framework of the four-year program Future Vision of the Past. As I said, these projects come from a variety of disciplines, which is why we have grouped the talk into 5 distinctive sessions. Epigraphy will be the focus of this first day. The first session this morning will be devoted to the management and the making of database of inscription. In the afternoon, our epigraphist colleagues will present their ongoing projects in Thailand and Laos in the second session. And tomorrow we'll have 3 sessions. The first one will be devoted to manuscripts from Southeast Asia or related to Southeast Asia. The second to archaeological projects and new techniques in the discipline. And finally, the last session will bring together presentations that address anthropological issues on the ethnic minorities of Southeast Asia. So I hope that these 2 days will arouse your interest and that there will be an opportunity for us to exchange ideas and for some to get to know each other better. I thank you once again for your presence, and I will now give the floor to Khaisri, whom you all know, to open the first session of this day, which is entitled From Stone to Silicon, Database of Inscriptions from Southeast Asia. Thank you very much. ขอบคุณอาจารย์ Gregory ครับ Thank you again ครับ Mr. Gregory Kourilsky. I would like to announce that all of the discourse or some of the discourse that announced today for the 3 guest speakers will be also included in the link of the document diffused. You can find the link QR scan from the Facebook of Sirintown Anthropology Center. Kap. I will include it today. And now, without further ado, I will give the floor to Mr. Natthapong Matsong, the head of the Museum Hariphunchai at Lamphun. He will give some aspect on the management of artifact, archaeological artifact, and also epigraphy, which he has organized last year, the exhibition on epigraphy, and also give some tour, virtual tour online. He will give some essay on the management and also on this side of the work of Fine Art Department, Cup, on the subject of the epigraphical management at the National Museum Hariphunchai at Lamphun. Cup. Please welcome Khun Natthapong. Cup. Sawasdee, Cup. Sawasdee, Tan Poo Karuam, Samana Tuktan, Cup. ผมนายณัฐพงษ์แม่สองครับจากพิพิธภัณฑสถานแห่งชาติหริพุนชัยลำพูนวันนี้ขออนุญาตพูดเป็นภาษาไทยนะครับสำหรับพิพิธภัณฑสถานแห่งชาติหริพุนชัยนะครับเป็นพิพิธภัณฑ์1ในพิพิธภัณฑ์41แห่งของกรมศิลปากรในปัจจุบันนะครับอันนี้ก็คือตัวของพิพิธภัณฑสถานแห่งชาติหริพุนชัยในปัจจุบันซึ่งในอดีตนั้นนะครับเคยเป็นพื้นที่ในการเก็บรวบรวมโบราณวัตถุประเภทศิลาจารึกมากที่สุดในภาคเหนือนะครับจำนวนถึง39หลักด้วยกันตัวพิพิธภัณฑ์สถานแห่งชาติหริพุนชัยในปัจจุบันเก็บรวบรวมโบราณวัตถุศิลปวัตถุมากกว่า 3,000 รายการถูกจัดตั้งขึ้นมาเพื่อรวบรวมโบราณวัตถุศิลปวัตถุตั้งแต่ปีจริงๆแล้วเนี่ย
นะครับพัฒนาการของพิพิธภัณฑสถานแห่งชาติหริพุนชัยเนี่ยเริ่มต้นตั้งแต่การเป็นพิพิธภัณฑสถานแห่งชาติประจำมณฑลพยัพเมื่อปี2470นะครับโดยเริ่มต้นตั้งแต่พระยาราชนกูลวิบูลภักดีหรือว่าอั่วปโรหิตนะครับสมุหเพศาพิบาลประจำมณฑลพยัพนะครับได้มีการจัดตั้งขึ้นนะครับเมื่อปี2470เป็นต้นมานับถึงปัจจุบันก็94ปีแล้วนะครับอันนี้คือเริ่มต้นนะครับเมื่อ94ปีที่แล้วนะครับในการจัดตั้งเป็นพิพิธภัณฑสถานแห่งชาติหริพุนชัยในอดีตนะครับตั้งขึ้นที่ระเบียงคดนะครับวัดพระธาตุหริพุนชัยทางด้านทิศใต้มาก่อนโดยคณะเจ้าหน้าที่นะครับได้ดำเนินการเนี่ยในการใช้ตัวของระเบียงคดวัดพระธาตุหริพุนชัยที่จังหวัดลำพูนเนี่ยในการจัดตั้งเป็นพิพิธภัณฑสถานแห่งชาติในขณะนั้นนะครับแล้วหลังจากนั้นเนี่ยพอเปลี่ยนแปลงการปกครองนะครับตัวของพิพิธภัณฑ์มณฑลพยัพเนี่ยนะครับก็ได้อยู่ในความดูแลของวัดพระธาตุหริพุนชัยนะครับจนกระทั่งเมื่อปี2504นะครับกรมศิลปากรเนี่ยนะครับก็ได้รับการถ่ายโอนนะครับโบราณวัตถุศิลปวัตถุเหล่านี้นะครับให้มาอยู่ในครอบครองของการดูแลของกรมศิลปากรนับตั้งแต่นั้นเป็นต้นมาครับนี่เป็นภาพพิพิธภัณฑ์พระสารแห่งชาติจังหวัดลำพูนในอดีตเมื่อครั้งที่อยู่ที่วัดพระธาตุหริพุนชัยนะครับจะมีการเก็บรวบรวมโบราณวัตถุศิลปวัตถุนะครับอยู่หลากหลายประเภทนะครับหนึ่งในจำนวนนั้นก็คือตัวของศิลาจารึกปัจจุบันอาคารพิพิธภัณฑสถานแห่งชาติแบ่งออกเป็น2 ส่วนด้วยกันคือส่วนที่วัดดูแลและส่วนที่พิพิธภัณฑสถานแห่งชาติหริพุนชัยดูแลอยู่อันนี้ก็คือ2 ส่วนส่วนของพิพิธภัณฑสถานแห่งชาติหริพุนชัยเนี่ยปัจจุบันในอดีตเคยเป็นพื้นที่ของเรือนจำประจำมณฑลพยัพมาก่อนนะครับปัจจุบันก็จัดตั้งเป็นพิพิธภัณฑสถานแห่งชาติอีกส่วนนึงก็คือพิพิธภัณฑ์ที่วัดก็ยังมีการจัดแสดงโบราณวัตถุศิลปวัตถุอยู่นี่เป็น2 ส่วนด้วยกันแต่เดิมนะครับพื้นที่ของพิพิธภัณฑสถานแห่งชาติหริพุนชัยที่ตั้งอยู่ในปัจจุบันก็คือตัวของเรือนจำจังหวัดลำพูนและต่อมาเนี่ยเมื่อช่วงปี2510ก็ได้ย้ายออกไปตัวของพิพิธภัณฑสถานแห่งชาติหริพุนชัยเนี่ยก็ย้ายจากในวัดนะครับมาจัดตั้งบริเวณพื้นที่ของเรือนจำจังหวัดลำพูนนี้แทนโดยพิพิธภัณฑสถานแห่งชาติหริพุนชัยเนี่ยได้เปิดอย่างเป็นทางการเมื่อวันที่20กุมภาพันธ์2522นะครับโดยกรมสมเด็จพระเทพรัตน์เสด็จพระราชดำเนินมาเปิดอย่างเป็นทางการตัวของจารึกในพิพิธภัณฑสถานแห่งชาติหริพุนชัยเนี่ยส่วนใหญ่แล้วนะครับวัสดุจะเป็นศิลานะครับหรือว่าเป็นหินนั่นเองนะครับความสำคัญของจารึกนะครับจารึกในประเทศไทยเนี่ยนะครับสามารถที่จะแยกเป็นรายละเอียดได้นะครับก็คือเป็นจารึกที่ได้รับอิทธิพลมาจากอินเดียนะครับอย่างเช่นอักษรปัลวะนะครับกลุ่มที่2ก็คือกลุ่มจารึกที่ใช้รูปแบบซึ่งพัฒนาไปจากอิทธิพลของกลุ่มชนพื้นเมืองในดินแดนสุวรรณภูมิอย่างเช่นจารึกภาษามอญจารึกอักษรขอมจารึกอักษรมอญนะครับแล้วก็กลุ่มที่3ก็คือกลุ่มจารึกที่ใช้รูปอักษรของไทยนะครับพวกอักษรไทยสุโขทัยอักษรฝักขามเหล่านี้นะครับอันนี้เป็นภาพห้องจัดแสดงของศิลาจารึกที่พิพิธภัณฑสถานแห่งชาติหริพุนชัยในปัจจุบันอันนี้เป็นศิลาจารึกลำพูน1วัดดอนแก้วสำหรับตัวของประวัติศิลาจารึกในพิพิธภัณฑสถานแห่งชาติหริพุนชัยจังหวัดลำพูนนี้ที่มาเนี่ยนะครับเกิดขึ้นจากการรวบรวมไว้ที่วัดพระธาตุหริพุนชัยโดยผู้มีจิตศรัทธาเนี่ยได้รวบรวมของโบราณต่างๆเนี่ยมาเก็บไว้ที่วัดพระธาตุหริพุนชัยซึ่งต่อมาในช่วงปี2453เจ้าผู้ครองนครลำพูนองค์สุดท้ายก็คือเจ้าจักรคำขจรศักดิ์ซึ่งปกครองลำพูนในช่วงปี2454ถึง2486แล้วก็พวกเพื่อนๆของท่านนะครับก็ได้สนใจนะครับ
นำพวกโบราณวัตถุศิลปวัตถุต่างๆเหล่านี้รวบรวมแล้วก็นำมาเก็บไว้ที่วัดพระธาตุนะครับโดยส่วนใหญ่แล้วจะนำมาเก็บไว้ที่ระเบียงคดวัดพระธาตุหริพุนชัยศิลาจารึกหลักแรกที่เข้ามาเก็บรักษาไว้ในพิพิธภัณฑ์ในระเบียงคดของวัดพระธาตุได้มาเมื่อปี2460เป็นศิลาจารึกภาษามอญโบราณได้มาจากวัดดอนแก้วซึ่งอยู่ทางด้านทิศตะวันออกนะครับข้ามฝั่งแม่น้ำกวงไปปัจจุบันเป็นโรงเรียนบ้านเวียงยองหลังจากนั้นพอจนถึงช่วงปีพ.ศ. 2465จำนวนศิลาจารึกภาษามอญอักษรมอญโบราณเพิ่มมีมากขึ้นโดยสมเด็จกรมพระยาดำรงราชานุภาพและศาสตราจารย์จอร์เซเดสนะครับพบศิลาจารึกมอญอีกหลักหนึ่งนะครับบริเวณที่วัดกู่กุดร้างนะครับปัจจุบันก็คือวัดจามเทวีแล้วก็นำมาเก็บรักษาไว้ที่วัดพระธาตุหริพุนชัยนะครับครั้งนั้นเนี่ยเป็นครั้งแรกนะครับที่ศาสตราจารย์จอร์เซเดสนะครับได้กล่าวว่าอันเนี้ยเป็นพิพิธภัณฑ์เล็กที่ตั้งขึ้นในระเบียงส่วนหนึ่งของวัดพระธาตุอันนี้ก็คือก่อนที่จะมีการประกาศให้เป็นพิพิธภัณฑ์สถานประจำมณฑลพยัพในปี2470นะครับท่านศาสตราจารย์จอร์เซเดสเนี่ยก็ได้พูดถึงว่าในวัดพระธาตุเนี่ยมีพิพิธภัณฑ์แล้วนะครับก็คือเก็บรวบรวมรักษาโบราณวัตถุศิลปวัตถุไว้บริเวณระเบียงคดวัดพระธาตุซึ่งศาสตราจารย์จอร์เซเดสเนี่ยนะครับได้กล่าวว่าจะแสดงไว้บริเวณระเบียงวัดพระธาตุอยู่ขวามือหักเข้าประตูทางด้านทิศใต้นะครับดังนั้นเนี่ยส่วนบริเวณทางด้านทิศใต้นะครับจะเป็นส่วนที่มีการจัดแสดงโบราณวัตถุศิลปวัตถุที่มีการรวบรวมมาโดยการสะสมโบราณวัตถุศิลปวัตถุในการจัดตั้งเป็นพิพิธภัณฑ์เนี่ยนะครับเริ่มในช่วงราวตั้งแต่2458ถึง2462นะครับในช่วงระยะเวลาดังกล่าวทำให้ตัวของพิพิธภัณฑ์ในวัดพระธาตุเนี่ยนะครับมีจำนวนศิลาจารึกถึง13หลักด้วยกันหลังจากนั้นเนี่ยนะครับก็ได้มีการเก็บสะสมเพิ่มเติมมาเรื่อยๆนะครับโดยหลังจากที่พระบาทสมเด็จพระปกเกล้าเจ้าอยู่หัวรัชกาลที่7เสด็จเลียบมณฑลพยัพเมื่อปี2469และก็ได้มีการสำรวจนะครับในบริเวณมณฑลพยัพก็ได้มีการเก็บจารึกในจังหวัดเชียงรายและจังหวัดพะเยาซึ่งในอดีตนั้นพะเยาเป็นส่วนอำเภอหนึ่งในจังหวัดเชียงรายเนี่ยอีกประมาณ 17-20 หลักแล้วก็นำมาเก็บรักษาไว้ที่ระเบียงคดวัดพระธาตุหริพุนชัยนะครับอันนี้เป็นบันทึกนะครับว่าพระบาทสมเด็จพระปกเกล้าเจ้าอยู่หัวนั้นได้เสด็จไปที่เชียงรายเมื่อวันที่14มกราคม2469นะครับก็ได้มีการรวบรวมศิลาจารึกต่างๆนะครับนำมาเก็บรักษาไว้ที่พิพิธภัณฑ์มณฑลพยัพณวัดมหาธาตุหริพุนชัยนครลำพูนครับในเรื่องของศิลาจารึกเนี่ยนะครับพระบาทสมเด็จพระปกเกล้าเจ้าอยู่หัวรัชกาลที่7เนี่ยก็ได้มีการคัดเลือกศิลาจารึกบางส่วนเนี่ยกลับลงไปเก็บรักษาที่พิพิธภัณฑ์สำหรับพระนครที่กรุงเทพนะครับแล้วก็อีกส่วนหนึ่งเนี่ยเก็บรักษาไว้ที่พิพิธภัณฑ์ประจำมณฑลพยัพทั้งนี้นะครับตัวของรัชกาลที่7เองเนี่ยท่านไม่ได้มีพระประสงค์ที่จะขนย้ายศิลาจารึกทั้งหมดที่พบในบริเวณพื้นที่พะเยาแล้วก็เชียงรายเนี่ยกลับลงสู่กรุงเทพทั้งหมดนะครับดังนั้นเนี่ยท่านก็เลยนำศิลาจารึกเนี่ยทั้ง17หลักเนี่ยนำกลับมาเก็บรักษาไว้ที่พิพิธภัณฑ์มณฑลพยัพในช่วงนั้นเองนะครับตัวของพิพิธภัณฑ์มณฑลพยัพจึงถือว่าเป็นพิพิธภัณฑ์ในภาคเหนือที่มีศิลาจารึกเก็บรักษาไว้มากที่สุดนะครับประมาณ30กว่าหลักตั้งแต่ที่พระบาทสมเด็จพระปกเกล้าเจ้าอยู่หัวเสด็จพระราชดำเนินไปมณฑลพยัพนะครับหลังจากที่ท่านกลับมานะครับเสด็จกลับพระนครเนี่ยนะครับท่านก็เลยมีพระราชประสงค์ที่จะยกฐานะของพิพิธภัณฑ์วัดพระธาตุขึ้นเป็นพิพิธภัณฑสถานมณฑลพยัพ
นะครับโดยทางราชบัณฑิตยสภาเนี่ยก็ได้อนุมัตินะครับให้มหาอมาตย์โทพญาราชนิกุลวิบุลภักดีสมุหเทศาภิบาลมณฑลพยัพนะครับจัดตั้งเป็นพิพิธภัณฑ์สำหรับมณฑลพยัพเมื่อวันที่15กรกฎาคม2470อย่างเป็นทางการอันนี้คือการประกาศเป็นพิพิธภัณฑ์อย่างเป็นทางการนะครับโดยมีผู้อำนวยการพิพิธภัณฑ์คนแรกนั่นก็คือเจ้าจักรคำขจรศักดิ์นะครับแล้วก็สมุหเทศาภิบาลมณฑลพยัพเป็นผู้อำนวยการนะครับแล้วก็จะมีกรมการเมืองในจังหวัดลำพูนเนี่ยนะครับเป็นคณะกรรมการการดำเนินของพิพิธภัณฑ์เนี่ยค่อนข้างจะอิสระนะครับในระยะแรกมีการเก็บนะครับรวบรวมโบราณวัตถุศิลปวัตถุจากพื้นที่โดยรอบแล้วก็มีเหรัญญิกเป็นของตนเองด้วยเชื่อว่าตัวของศิลาจารึกในช่วง2470ถึง2473นะครับได้มีการรวบรวมหรือว่าขนย้ายมาจากพะเยาแล้วก็เชียงรายเข้ามาเพิ่มเติมในตัวของพิพิธภัณฑ์มณฑลพยัพนะครับแล้วก็มีการลงทะเบียนไว้นะครับในทะเบียนนะครับรายละเอียดของศิลาจารึกนั้นมีประมาณ38หลักนะครับตั้งแต่เมื่อช่วงปี2473เป็นต้นมานะครับแล้วหลังจากนั้นเนี่ยปี2504กรมศิลปากรเนี่ยได้เข้ามาดูแลพิพิธภัณฑ์มณฑลพยัพนะครับแล้วก็ได้มีการจัดทำทะเบียนขึ้นมาใหม่อีกครั้งหนึ่งนะครับแล้วก็ในช่วงระหว่างปีพ.ศ. 2515ถึง2517เมื่อกรมศิลปากรได้รับที่จากเรือนจำนะครับนำมาสร้างพิพิธภัณฑ์ทศานแห่งชาติหริพุนชัยด้านหลังของวัดนะครับก็ได้มีการย้ายโบราณวัตถุนะครับไม่ว่าจะเป็นส่วนของศิลาจารึกแล้วก็โบราณวัตถุบางส่วนจากในวัดพระธาตุหรือว่าระเบียงคดวัดพระธาตุเนี่ยมาจัดตั้งที่พิพิธภัณฑ์ในปัจจุบันแห่งนี้นะครับแล้วก็ในปัจจุบันนะครับตั้งแต่ช่วงปี2517เป็นต้นมากรมศิลปากรเนี่ยเราได้ดูแลทั้ง2ฝั่งนะครับพิพิธภัณฑ์ทศานแห่งชาติหริพุนชัยที่ตั้งอยู่ในปัจจุบันแล้วก็พิพิธภัณฑ์ที่อยู่ในวัดพระธาตุนะครับเจ้าหน้าที่ของเราเนี่ยยังดูแลอยู่จนกระทั่งปี2539กรมศิลปากรก็เลยมอบนะครับส่วนของที่จัดเก็บในวัดพระธาตุเนี่ยให้ทางวัดดูแลต่อไปนะครับแล้วก็ส่วนของกรมศิลปากรเนี่ยก็จะดูแลเฉพาะพิพิธภัณฑ์แห่งชาติที่อยู่ทางด้านหลังของวัดนะครับซึ่งเป็นการจัดตั้งในปัจจุบันนั่นเองปัจจุบันนี้นะครับตัวศิลาจารึกที่เก็บรักษาอยู่ที่พิพิธภัณฑ์ทศานแห่งชาติหริพุนชัยมีจำนวนทั้งสิ้น21หลักนะครับโดย17หลักนั้นนะครับได้กลับไปเก็บรักษายังพิพิธภัณฑ์ที่เป็นพื้นที่ตั้งเดิมนะครับเพราะว่า39หลักเนี่ยนะครับจะมีจำนวนอยู่17หลักซึ่งเป็นศิลาจารึกที่พบในจังหวัดเชียงรายและจังหวัดพะเยาปัจจุบันนะครับเราก็มีการเคลื่อนย้ายกลับไปเก็บรักษาไว้ที่พิพิธภัณฑ์ทศานแห่งชาติเชียงแสนจังหวัดเชียงรายนะครับอันนี้เป็นภาพถ่ายเมื่อตอนปี2520นะครับเมื่อกรมสมเด็จพระเทพรัตน์ได้เสด็จพระราชดำเนินไปนะครับทำการรับบิ้งนะครับศิลาจารึกตอนนั้นเนี่ยพิพิธภัณฑ์ทศานแห่งชาติหริพุนชัยเนี่ยย้ายมาตั้งอยู่ที่บริเวณเรือนจำแล้วนะครับนี่เป็นตัวอย่างของศิลาจารึกนะครับอย่างเช่นอันนี้ลำพูนหลักที่1นะครับก็จะมีเนื้อหานะครับเกี่ยวกับเรื่องของการสถาปนาวัดเชตวันนะครับก็มีอยู่อายุในช่วงประมาณพุทธศตวรรษที่17นะครับหรือว่าศิลาจารึกลำพูนหลักที่2นะครับงานเขียนแล้วก็งานวิจัยเกี่ยวกับศิลาจารึกเมืองลำพูนเนี่ยในพิพิธภัณฑ์ทศานแห่งชาติหริพุนชัยเนี่ยเริ่มต้นเมื่อเกือบ100ปีที่แล้วเมื่อ93ปีที่แล้วนะครับทางศาสตราจารย์โรเบิร์ตฮาลิเดย์นะครับแล้วก็ศาสตราจารย์ชาออโตบลักเดนเนี่ยท่านได้เขียนลงในวารสารสำนักฝรั่งเศสแห่งปลายบุรพทิศไว้นะครับเกี่ยวกับเรื่องของศิลาจารึกที่พบที่เมืองลำพูนนะครับ
ต่อมาเมื่อปี2516ท่านอาจารย์นะครับศาสตราจารย์หม่อมเจ้าสุภาริตดิสกุลเนี่ยก็ได้ทรงแปลแล้วก็เรียบเรียงตีพิมพ์ไว้ในวารสารโบราณคดีนะครับเมื่อปี2516ครับอันนี้ก็จะเป็นพูดถึงในเรื่องของการแปลศิลาจารึกที่พบนะครับไม่ว่าจะเป็นลำพูนหลักที่1หลักที่2หลักที่3หลักที่4จนถึงหลักที่5ต่อมาในช่วงปีพ.ศ. 2522นะครับอาจารย์เทอมีเต็มนะครับอาจารย์จำปาเยื้องเจริญนะครับแล้วก็อาจารย์คงเดชประพัดทองเนี่ยก็ได้มีของกองหอสมุดแห่งชาติกรมศิลปากรนะครับก็ได้มีการตีพิมพ์หนังสือขึ้นมานะครับก็คือวิเคราะห์ศิลาจารึกในพิพิธภัณฑ์แห่งชาติหริพุนชัยในหนังสือเล่มนี้นะครับก็ได้รวบรวมโบราณวัตถุศิลปวัตถุประเภทศิลาจารึกที่เก็บรักษาไว้ในพิพิธภัณฑสถานแห่งชาติหริพุนชัยทั้งหมดและต่อมาเนี่ยในปี2529กรมศิลปากรเนี่ยก็ได้ตีพิมพ์จารึกในประเทศไทยซึ่งตัวของการแปลศิลาจารึกที่อยู่ในพิพิธภัณฑสถานแห่งชาติหริพุนชัยเนี่ยก็อยู่ในเล่มที่2นะครับแล้วก็ปี2533มีการตีพิมพ์หนังสือเรื่องการวิเคราะห์ศิลาจารึกในพิพิธภัณฑสถานแห่งชาติหริพุนชัยอีกครั้งหนึ่งงานเขียนงานวิจัยที่สำคัญนะครับตั้งแต่วารสารของสำนักฝรั่งเศสแห่งปลายบุรพทิตเมื่อ93ปีที่แล้วนะครับต่อมาเนี่ยท่านอาจารย์เนี่ยก็ได้มีการตีพิมพ์ลงในวารสารโบราณคดีนะครับอันนี้ก็เป็นเอกสารที่เคยมีการกล่าวถึงศิลาจารึกของเมืองหริพุนชัยนะครับอันนี้ก็เป็นงานวิหนังสืออีกเล่มหนึ่งนะครับที่มีการรวบรวมโบราณวัตถุศิลปวัตถุประเภทศิลาจารึกจากในพิพิธภัณฑ์นักสันนิษฐานหริพุนชัยนะครับแล้วก็มีเล่มศิลาจารึกในประเทศไทยเล่มที่2ก็มีการพูดถึงศิลาจารึกในพิพิธภัณฑ์นักสันนิษฐานหริพุนชัยด้วยในเรื่องของการจัดการนะครับการ management ของพิพิธภัณฑ์นักสันนิษฐานแห่งชาติหริพุนชัยในปัจจุบันนะครับในเรื่องของด้านบุคลากรเนื่องจากว่าพิพิธภัณฑ์นักสันนิษฐานแห่งชาติหริพุนชัยนั้นเราไม่มีบุคลากรทางด้านนักภาษาโบราณนักภาษาโบราณในปัจจุบันเนี่ยนะครับจะมีอยู่ที่ส่วนกลางนะครับนั่นก็คืออยู่ที่สำนักหอสมุดแห่งชาตินะครับก็จะลงไปช่วยนะครับอ่านนะครับแล้วก็ในเรื่องของด้านของทะเบียนเทคโนโลยีสารสนเทศในปัจจุบันเนี่ยกรมศิลปากรของเราเนี่ยก็ได้มีการพัฒนานะครับในเรื่องของการเก็บข้อมูลต่างๆอย่างเป็นระบบนะครับโดยระบบ database นะครับในเรื่องของการอนุรักษ์และงานสงวนรักษานะครับซึ่งในปัจจุบันเนี่ยเราก็ได้มีการเก็บรวบรวมนะครับโดยมีกลุ่มอนุรักษ์กลุ่มวิทยาศาสตร์เพื่อการอนุรักษ์นะครับเข้ามาช่วยดูแลในเรื่องของการอนุรักษ์ศิลาจารึกด้วยนะครับในเรื่องของการบริการและการเผยแพร่ในปัจจุบันเนี่ยเราได้ใช้ระบบดิจิตอลนะครับเข้ามาช่วยในเรื่องของการประชาสัมพันธ์และการเผยแพร่ไม่ว่าจะเป็นระบบ Facebook นะครับแล้วก็เว็บไซต์นะครับที่สำคัญในปัจจุบันก็คือ Virtual Museum นะครับเข้ามาช่วยในการเผยแพร่ความรู้ข้อมูลต่างๆในเรื่องของนโยบายองค์กรนะครับในอนาคตเนี่ยนะครับก็จะมีการกำหนดนะครับแผนในเรื่องการศูนย์ค้นคว้าข้อมูลนะครับในเรื่องของศิลาจารึกในภาคเหนือนะครับแล้วก็ด้านงบประมาณเนี่ยในปัจจุบันเนี่ยก็นะครับได้รับงบประมาณในการปรับปรุงดูแลพิพิธภัณฑสถานแห่งชาติหริพุนชัยเพิ่มเติมนะครับแล้วก็มีเรื่องของเครือข่ายแล้วก็ความร่วมมือในการเชื่อมโยงฐานข้อมูลแล้วก็แลกเปลี่ยนข้อมูลในปัจจุบันด้วยเดี๋ยวเรามาดูกันเป็นส่วนนะครับในเรื่องของการจัดเก็บและการอนุรักษ์เนี่ยในอดีตนะครับมีการจัดตั้งตัวของศิลาจารึกไว้บริเวณที่ระเบียงคดวัดพระธาตุหริพุนชัยนะครับต่อมานะครับเมื่อจัดตั้งเป็นพิพิธภัณฑสถานแห่งชาติหริพุนชัยตัวศิลาจารึกเนี่ยอยู่บริเวณใต้ถุนข้างล่างเปิดโล่งนะครับและบางส่วนเนี่ยนะครับก็มีการนะครับหล่อติดกับปูนไว้นะครับหล่อติดกับแท่งปูนไว้ซึ่งในหลักของการอนุรักษ์แล้วเนี่ยการหล่อติดกับแท่งปูนเนี่ยนะครับมันจะทำให้ความชื้นเนี่ยมันขึ้นในศิลาจารึกนะครับแล้วมันก็จะทำให้เกิดการผุก่อนไปของหินทรายไ
ครับต่อมาเนี่ยก็ได้มีการพัฒนานะครับมีการกระเทาะตัวของแท่นปูนลงนะครับตัวของแท่นปูนออกนะครับแล้วก็มีการหุ้มด้วยฐานที่เป็นโครงไม้แทนนะครับเพื่อไม่ให้ความชื้นจากพื้นด้านล่างเนี่ยขึ้นมาทำลายส่วนของศิลาจารึกได้และนี่ก็การจัดแสดงในปัจจุบันนะครับในยุคปัจจุบันเนี่ยตัวของพิพิธภัณฑ์สถานแห่งชาติหริพุนชัยโดยเฉพาะห้องของศิลาจารึกได้มีการปรับปรุงนะครับแต่ยังมีการเปิดเป็นโอเพนแอร์อยู่นะครับก็คือเป็นห้องโล่งๆนะครับแล้วก็มีการจัดแสดงศิลาจารึก21หลักที่พบในบริเวณพื้นที่จังหวัดลำพูนนี่คือภาพการจัดแสดงศิลาจารึกในปัจจุบันสำหรับในเรื่องของงานทะเบียนเทคโนโลยีและสารสนเทศนะครับในช่วงยุคเริ่มต้นของการทำทะเบียนของวัดพระธาตุนะครับตั้งแต่เป็นพิพิธภัณฑ์มณฑลพยัพอันนี้คือเป็นเอกสารเริ่มต้นนะครับเริ่มตั้งแต่ทำเป็นหมวดนะครับมีหมวดโลหะนะครับส่วนหมวดของศิลาจารึกคือหมวดนี้นะครับหมวดศิลานะครับอันนี้เป็นเอกสารในช่วงทำทะเบียนบุรวัตถุสิบประวัตถุของวัดพระธาตุหริพุนชัยในช่วงระยะแรกนะครับเป็นการเขียนด้วยมือนะครับอันนี้ก็เป็นทะเบียนนะครับในหมวดศิลาก็คือหมวดศิลาจารึกของวัดพระธาตุหริพุนชัยนะครับตั้งแต่หลักที่1นะครับเป็นต้นมานะครับจนถึง39ครับอันนี้เราจะเห็นอยู่นะครับว่าเลขทะเบียนนะครับไล่จนถึงเลขที่39ต่อมานะครับทะเบียนเดินทุ่งในระยะที่2เริ่มเปลี่ยนจากการเขียนด้วยมือมาเป็นการพิมพ์ดีดนะครับเริ่มมีการพิมพ์ดีดทะเบียนช่วงนี้นะครับเป็นช่วงปี2520ถึง2522เราจะเห็นว่ามีการกำหนดทะเบียนบรวัตถุเนี่ยเป็นระเบียนแบบปีแล้วนะครับมีการทำเป็นทับ2518ขึ้นมาก็คือเริ่มมีการจัดระเบียบของการทำทะเบียนเนี่ยนับเป็นปีขึ้นมานะครับเพิ่มเป็นปีไม่ได้แบ่งเป็นหมวดเหมือนในช่วงเริ่มแรกมีทะเบียนของตัวของแผ่นศิลาจารึกนะครับเริ่มตั้งแต่300นะครับ24และก็ช่วงปี2530นะครับก็ได้มีการจัดทำทะเบียนนะครับลงในเล่มนะครับตัวของกรมศิลปากรเนี่ยเราจะมีทะเบียนบรวัตถุศิลปวัตถุนะครับเป็นหนังสือนะครับขนาดใหญ่แล้วก็มีการเขียนลงไปนะครับอันนี้ก็คือเป็นทำทะเบียนนะครับในช่วงปี2530นะครับมีการจัดเก็บเอกสารนะครับอย่างเป็นระบบนะครับเพิ่มมากขึ้นนะครับอันนี้ก็คือส่วนของทะเบียนจารึกนะครับในช่วงปี2530นะครับแล้วก็มีบัตรดัชนีนะครับซึ่งเป็นในเรื่องของรายละเอียดบุรวัตถุศิลปวัตถุในแต่ละชิ้นนะครับในช่วงปี2530นี่ก็เป็นตัวอย่างของบัตรดัชนีนะครับซึ่งเป็นการเก็บนะครับข้อมูลต่างๆของตัวศิลาจารึกแต่ละหลักนะครับในปัจจุบันนะครับกรมศิลปากรเราก็ใช้เทคโนโลยีในการเข้ามาเก็บนะครับข้อมูลในเรื่องของบันทึกนะครับแล้วก็บรวัตถุศิลปวัตถุต่างๆนะครับอย่างเช่นอันนี้ก็คือระบบทะเบียนบรวัตถุศิลปวัตถุของกรมศิลปากรนะครับในปัจจุบันเนี่ยกรมศิลปากรโดยศูนย์เทคโนโลยีสารสนเทศเนี่ยนะครับได้มีการใช้ระบบทะเบียนบรวัตถุศิลปวัตถุเนี่ยขึ้นมาให้ทั้ง41พิพิธภัณฑ์ทั่วประเทศใช้ในระบบเดียวกันนะครับนั่นก็คือระบบข้อมูลนะครับการขึ้นทะเบียนบรวัตถุศิลปวัตถุโดยนะครับตัวของการเข้าถึงข้อมูลเนี่ยนะครับก็จะมีระดับที่ต่างกันไประดับเจ้าหน้าที่ผู้ปฏิบัติงานนะครับระดับพันธลักษณ์ในการที่จะเข้าถึงสำหรับเจ้าหน้าที่ผู้ปฏิบัติงานเนี่ยสามารถที่จะเข้าไปคีย์ข้อมูลนะครับเข้าไปบันทึกข้อมูลเนี่ย
ได้ในระดับที่สามารถจะเห็นเฉพาะโบราณวัตถุสิบวัตถุในพิพิธภัณฑ์ของตนเองเท่านั้นนะครับซึ่งในส่วนของพันธรักษ์เองนะครับในส่วนของหัวหน้าหรือผู้อำนวยการเนี่ยอาจจะได้เข้าถึงข้อมูลในส่วนของพิพิธภัณฑ์อื่นด้วยคือทั้ง41แห่งนะครับก็สามารถจะเข้าไปดูโบราณวัตถุจากที่อื่นสำหรับที่จะใช้ในการยืมจัดแสดงด้วยนะครับอันนี้คือระบบทะเบียนโบราณวัตถุในปัจจุบันระบบทะเบียนโบราณวัตถุในปัจจุบันเนี่ยนะครับก็จะมีนะครับข้อมูลต่างๆนะครับไม่ว่าจะเป็นเรื่องของโบราณวัตถุแล้วก็โบราณวัตถุนอกบัญชีจริงๆแล้วโบราณวัตถุนอกบัญชีก็คือในพิพิธภัณฑ์สถานแห่งชาติเนี่ยแต่ละแห่งเนี่ยจะมีโบราณวัตถุที่ขึ้นทะเบียนและโบราณวัตถุที่ยังไม่ได้ขึ้นทะเบียนไว้นะครับซึ่งปัจจุบันอัตราส่วนจะอยู่ที่โบราณวัตถุที่ขึ้นทะเบียนนะครับกับโบราณวัตถุที่ไม่ขึ้นทะเบียนนี่น่าจะอยู่ที่ประมาณ60ถึง70ต่อ30นะครับในการขึ้นทะเบียนนะครับอันนี้ก็คือรายละเอียดนะครับของระบบทะเบียนในปัจจุบันนะครับก็จะมีข้อมูลต่างๆเมื่อคลิกเข้าไปในแต่ละหัวข้อนะครับมันก็จะขึ้นรายละเอียดของข้อมูลโบราณวัตถุนะครับไม่ว่าจะเป็นเลขวัตถุนะครับข้อมูลต่างๆนะครับซึ่งสามารถให้คีย์ข้อมูลลงไปได้นะครับหรือว่าบันทึกข้อมูลต่างๆเข้าไปได้นะครับอันนี้ก็คือเป็นระบบบันทึกในปัจจุบันนะครับนอกจากระบบบันทึกในปัจจุบันเนี่ยนะครับถ้าจะเห็นตัวเลขที่อยู่ด้านหลังนี้นะครับคือหมายเลข1กับหมายเลข2เนี่ยนะครับมันก็คือบัตรดัชนีซึ่งในอดีตเนี่ยเรามีการพิมพ์ดีดหรือว่ามีการเขียนมือปัจจุบันเนี่ยสามารถที่จะกดแล้วก็ปริ้นออกมาได้เลยนะครับอันนี้ก็เป็นตัวอย่างนะครับของระบบทะเบียนแล้วก็อันนี้คือบัตรดัชนีนะครับข้อมูลในปัจจุบันเนี่ยนะครับกรมศิลปากรของเราก็พยายามที่จะพัฒนานะครับในเรื่องการบันทึกข้อมูลต่างๆเนี่ยลงไปในระบบดิจิตอลนะครับเพื่อให้สามารถที่จะลิงก์กับข้อมูลหรือว่าฐานข้อมูลของกรมและสามารถที่จะดึงมาใช้ก็คือเจ้าหน้าที่เนี่ยในกรมเนี่ยสามารถที่จะดึงมาใช้ไม่ว่าจะอยู่ที่ไหนก็ตามนะครับก็สามารถดึงข้อมูลต่างๆเหล่านี้เข้ามาใช้ออกไปใช้ได้เลยนะครับในเรื่องของการเผยแพร่และประชาสัมพันธ์นะครับตัวของพิพิธภัณฑ์สถานแห่งชาติหริพุนชัยเนี่ยนะครับก็มีการทำการเผยแพร่นะครับประชาสัมพันธ์ให้กับผู้ที่เข้ามาชมพิพิธภัณฑ์เนี่ยได้รู้จักนะครับแล้วก็เห็นความสำคัญของศิลาจารึกที่จะแสดงในพิพิธภัณฑ์สถานแห่งชาติหริพุนชัยนะครับไม่ว่าจะเป็นศิลาจารึกกลุ่มศิลาจารึกภาษามอญโบราณนะครับที่พบในลำพูนนะครับแล้วก็มีในเรื่องของเครือข่ายความร่วมมือนะครับอย่างเช่นโครงการสัมมนาต่างๆนะครับในการสัมมนานะครับมีการจัดโครงการต่างๆเหล่านี้นะครับอันนี้ก็คือเป็นการร่วมมือระหว่างภาครัฐนะครับก็คือโดยกรมศิลปากรนะครับแล้วก็กับภาคเอกชนแล้วก็ท้องถิ่นนะครับโดยเฉพาะชุมชนนะครับแล้วก็โรงเรียนต่างๆเนี่ยเข้ามามีส่วนร่วมนะครับในการรับรู้นะครับข้อมูลต่างๆแล้วก็เผยแพร่ข้อมูลต่างๆนะครับสำหรับในเรื่องของศิลาจารึกที่พิพิธภัณฑ์สถานแห่งชาติหริพุนชัยในปัจจุบันนะครับอันนี้จบแล้วครับผมแล้วก็เดี๋ยวจะมีเพิ่มเติมเมื่อกี้คุณไซนะครับอยากให้ดู Virtual Museum นะครับอันนี้เป็น Virtual Museum ของกรมศิลปากรนะครับสำหรับตัวของพิพิธภัณฑ์สถานแห่งชาติหริพุนชัยอันนี้คือตัวของVirtual Museum นะครับในพิพิธภัณฑ์สถานแห่งชาติหริพุนชัยเนี่ยก็จะมีในเรื่องของนิทรรศการนะครับอย่างเช่นตัว
เราสามารถเข้าไปดูที่ห้องศิลาจารึกนะครับแล้วก็สามารถจะเข้าไปดูนะครับมุมมองต่างๆของห้องศิลาจารึกได้นะครับในแต่ละส่วนนะครับปัจจุบันเนี่ยเราก็ใช้ตัวของเทคโนโลยีเข้ามาช่วยนะครับแล้วก็สามารถที่จะเข้าชมได้จากในมือถือนะครับแล้วก็ในคอมพิวเตอร์จากที่บ้านได้เลยนะครับอันนี้ก็คือตัวของ Virtual Museum ของกรมศิลปากรซึ่งปัจจุบันเนี่ยทุกพิพิธภัณฑ์ในที่กำกับดูแลของกรมศิลปากรนะครับ41แห่งเราก็มี Virtual Museum อยู่นะครับซึ่งท่านผู้สนใจแล้วก็ประชาชนทั่วไปนักเรียนนักศึกษาเนี่ยก็สามารถจะเข้าไปชมนะครับพิพิธภัณฑ์เสมือนจริงเนี้ยได้นะครับผมก็ขอขอบคุณเพียงเท่านี้ครับขอบคุณครับขอบคุณมากครับคุณณัฐพงศ์ครับ thank you very much I'm sorry the presentation is in Thai but generally he explained about the management of the as well as history of the museum of Lamphun นะครับ and also at the end he also show about thevirtual museum that the fine art department has organized for all museum in ThaiIn Thailand, ครับ ตอนนี้ก็คือจะขอถาม and now question, ครับ if you have some question you can ask in Thai or in English, yes, ครับ I saw that you had a table with your inscriptions. Do you also have a database with the text of the inscriptions and is it accessible online? Yes, have online. Okay, but through the museum or through another?Website หมายถึงว่าเป็นออนไลน์เนี่ยสำหรับ open access or just หรือว่าสำหรับเฉพาะพันธรักษ์ครับไม่ครับอันนี้ทุกคนเลยครับผมหมายถึงตัวทะเบียนนะตัวทะเบียนใช่ตัวทะเบียนเนี่ยตอนนี้ยังเป็นของพันธรักษ์อยู่โอเค the inventory the access limited only for the museum the curator curator of the museum and the text like the transcription of the text or the reading of the text do we have ไปถึงคำถอดถ่ายจารึกอะไรต่างๆด้วยใช่ไหมครับอันยังลิมิตอยู่แค่ครับโอเค as he present I'm sorry he present in Thai he actually said that there are limitation access not only for the person in the museum there are hierarchy of the person in the museumFor the access to the information of the inventory also, like for example, only the head of the museum can have access to all inventory of all museum in Thailand, for example. ครับใช่ไหมฮะอันนี้ถูกต้องใช่ไหมว่าเฉพาะพันธรักษ์ที่เป็นหัวหน้าพิพิธภัณฑ์เท่านั้นที่จะมีจะเข้าไปดูสำหรับพิพิธภัณฑ์อื่นๆได้ใช่ไหมใช่ใช่แล้วก็พันธรักษ์ทุกคนเลยครับผมที่สามารถเข้าไปดูครับพลักทุกคนครับเพราะว่าในเรื่องของการทำบางทีเขาจะมีเทศกาลพิเศษครับผมเทศกาลพิเศษในเรื่องต่างๆสมมติว่ามิวเซียมนี้จะทำพิธีเทศกาลพิเศษเรื่องทวารวดีอย่างเงี้ยครับซึ่งในอดีตแล้วเนี่ยบูรวัตถุประเภททวารวดีเนี่ยกรมศิลปากรของเรามีการกระจายการไปอยู่ทั่วทุกพิพิธภัณฑ์เมื่อก่อนเพราะว่ามีการจัดศูนย์เรียนรู้ให้ทุกๆมิวเซียมเนี่ยในพื้นที่ประเทศไทยเนี่ยนะครับทำเป็นห้องตั้งแต่ทวารวดีศรีวิชัยต่างๆเนี่ยให้เป็นเหมือนประวัติศาสตร์ศิลปะนะครับดังนั้นเนี่ยแต่ละพิพิธภัณฑ์เนี่ยก็จะมีบราวัตถุตั้งแต่ทวารศรีวิชัยรวมกันอยู่นั้นอยู่แล้วนะครับดังนั้นพอมีการจะจัดในเรื่องของเทศกาลพิเศษต่างๆเนี่ยก็สามารถจะดูว่าของทวารวดีเนี่ยอยู่พิพิธภัณฑ์ไหนบ้างเวลาจัดให้สังเกตก็รวมกันทีนึงอย่างเงี้ยครับแต่หมายถึงว่าให้เปิดให้ตลอดหรือเปล่าครับเปิดให้ตลอดครับสำหรับคิวเรเตอร์เฉพาะคิวเรเตอร์ใช่ครับคิวเรเตอร์ส่วนในส่วนของเจ้าหน้าที่เนี่ยสามารถแค่เข้าไปคีย์ข้อมูลเฉยๆเจ้าหน้าที่ที่ว่านี่ไม่ใช่เจ้าหน้าที่เป็นเจ้าพนักงานพิพันธ์ครับผมอ๋อโอเค just only the personnel of the museum who have the rank of curator can have access
But generally all curator can have access to all the museum ใช่ไหมฮะได้ทุกทุกพิพิธภัณฑ์เลยถูกป่ะใช่ครับโอเค I'm sorry I'm misunderstood about that but anyway ก็คือไม่คนทั่วไปไม่ได้มีไม่สามารถจะเข้าดูทะเบียนได้เข้าดูไม่ได้ครับโอเคครับโอเคครับแต่จริงๆแล้วเนี่ยตัวมันจะมีอีกเว็บไซต์หนึ่งครับของกรมศิลปากรครับซึ่งเว็บไซต์เนี่ยครับก็จะคนทั่วไปสามารถเข้าชมได้ครับผมคืออะไรคือ GIS ครับ GIS Fine Arts GIS Fine Arts เหรอใช่ครับผมมันคือเป็นข้อมูลฐานข้อมูลทั้งโบราณวัตถุแล้วก็โบราณสถานด้วยครับผมโอเคใช่ครับthe open public open access that the Fine Arts Department give to the public is at the website called GIS Fine Art ครับอันนี้จะมีข้อมูลที่ลงไปถึงว่าเราสามารถจะเสิร์ชว่ามีโบราณวัตถุอะไรอยู่ที่ไหนได้เลยทั้งหมดไหมครับ Can we search all the artifact and epigraphy in Thailand มาได้ไหมครับอันนี้ไม่แน่ใจนะครับส่วนใหญ่จะเน้นไปเป็นโบราณสถานเป็นจุดใช่ไหมแต่หมายถึงจะเสิร์ชอันนี้ไม่มีเสิร์ชไม่มีครับ He's not sure but I think the maybe I'm not sure he also not sure that we can searchFor each artifact or epigraphy from the website, but they have get the information about the place and the time. Okay, ครับผม okay ครับ okay another question มีคำถามอีกไหมครับ just one more ครับ one more about the เกี่ยวกับเรื่องของการที่บางพิพิธภัณฑ์เนี่ยก็มีตัวจารึกอยู่จำนวนมากกับจำนวนน้อยแล้วก็รวมที่ปัจจุบันเราทราบดีว่าคลังคลังกลางของพิพิธภัณฑ์เนี่ยอยู่ที่ปทุมเนี่ยครับเรียกเก็บไปเป็นส่วนใหญ่อันนี้มันมีเงื่อนไขอะไรในการที่คัดเลือกหรือว่าตั้งใจให้เป็นอย่างนั้นไหมครับตัวของในเรื่องของคลังกลางเนี่ยครับเป็นพื้นที่ที่จัดเก็บโบราณวัตถุที่แต่ละพิพิธภัณฑ์เนี่ยไม่ได้นำเอาจัดแสดงครับผมไม่ได้นำเอาจัดแสดงในเทศกาลถาวรนะครับแล้วก็พื้นที่ของพิพิธภัณฑ์เนี่ยมีความเรียกว่ามีความคับแคบนะครับทั้งหลายเนี่ยก็จะนำเอามาเก็บไว้ที่คลังกลางครับผมคือไม่ได้มีการจัดแสดงในนิทรรศการถาวรเนี่ยก็จะนำเอามาเก็บไว้ที่คลังกลางดังนั้นตัวของคลังกลางในโบราณวัตถุประมาณ 300,000 กว่ารายการเนี่ยก็จะนำมาเก็บไว้ที่คลังกลางครับก็คือส่วนที่ไม่ได้จัดแสดงครับJust quickly, I just ask about the policy or criteria that nowadays the inscription mostly are stored in the central storage at Pathum Thani. I ask about the criteria to keep it there and not distribute in each local museum. So he said that if the museum would like to exhibit it.They have the right to have it back to each local. Okay, ครับ ขอบคุณมากครับ ครับผม ครับ เดี๋ยวอาจารย์ Mr. Gregory will give some gift from the EFEO and the Sri-Aroon Center, ครับ หลังจากนี้นะครับเดี๋ยวจะมีพัก15นาทีนะครับเราจะกลับมาเจอกันอีกครั้งนะครับโดยการในการบรรยายของคุณนวพันธ์แล้วก็คุณดอกรักนะครับในเวลา 10:45 นาทีนะครับเรามีเวลา15นาทีทางด้านนอกนะครับออกไปแล้วทางขวามือมีกาแฟแล้วก็มีขนมนะครับชาต่างๆให้กับท่านนะครับเชิญเลยครับขอบคุณมากครับเจอกันครับ now is a coffee break we have